హరే కృష్ణ హరే కృష్ణ అందరికీ ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో భక్తి సదాచార్లో మొదట వైష్ణవ సాంప్రదాయాలు అనేటువంటి అంశాలు, ఆ తర్వాత ఆ భగవంతుని యొక్క దశ అవతారాలు అనేటువంటి అంశాలను చూస్తూ ఉన్నాము. సో ఈ క్రమంలో ఆ భగవంతుడి యొక్క వివిధ అవతారాలు అంటే దశావతారాలలో ముఖ్యమైనటువంటి అవతారాలను గురించి మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ వస్తూ ఉన్నాము. సో ఈ క్రమంలో నరసింహ అవతారము, మత్స్య అవతారము, కూర్మ అవతారంను గురించి చర్చించుకోవడం జరిగింది. సో ఈరోజు ఆ భగవంతుడి యొక్క దశ అవతారాలలో మరొక అవతారమైనటువంటి ఆ వరహ భగవానుని అవతారమును గురించి ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ముందుగా ప్రార్థన. సో మనం ఏదైతే అవగాహన కార్యక్రమాలు చూస్తూ ఉన్నామో అవన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నటువంటి అంశాలు. శ్రీల ప్రభుపాద్కి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి సిద్ధాంత సరస్వతి నామినే. శ్రీవార్షభాన దేవి దయతాయ కృపాబంధయే శ్రీకృష్ణ సంబంధ విజ్ఞానదాయిని ప్రభవే నమః. జయ హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. మాతాజీ వాయిస్ క్లియర్ ఉందా నాది? శ్రీదేవి మాతాజీ. హరే కృష్ణ. శివాని మాతాజీ. హరే కృష్ణ ప్రభుజీ. వాయిస్ ఓకేనా మాతాజీ? ఓకే ప్రభుజీ. ఎవరో ఓకే ఓకే. హరే కృష్ణ.
సో ఆ భగవంతుని యొక్క అనేక అవతారాలలో అనేకంగా ఉన్నటువంటి అవతారాలలో మనము కొన్ని అవతారాలుగా ఉన్నటువంటి అంటే ముఖ్యమైనటువంటి దశ అవతారాల యొక్క అవగాహన మనము చూస్తూ ఉన్నాము. సో ఈ దశ అవతారాలలో మనము మత్స్య, కూర్మ, వరహ, నరసింహ అవతారము, అలాగే ఇంకా పరశురామ అవతారము, రాముడి అవతారము, కృష్ణ, బుద్ధ, కల్కి. సో ఈ విధంగా ఉన్నటువంటి అవతారాలలో మనము అంతకుముందు నరసింహ అవతారమును, మత్స్య అవతారము, అలాగే కూర్మ అవతారము, తర్వాత ఈరోజు వరహ అవతారాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. అయితే సో గత మత్స్య అవతారము, కూర్మ అవతారాన్ని ఒక్కొక్క క్లాస్లో కంప్లీట్ చేయడం జరిగింది. కొంచెం ఫాస్ట్గా అనిపించింది. సో ఇప్పుడు దీంట్లో మనము దీన్ని ఈరోజు క్లాస్లో ఆ వరహ దేవుని యొక్క అవతారము, ఈ ధరిత్రిని ఆయన ఏ విధంగా రక్షించాడు అనేటువంటి అంశాన్ని చూద్దాము. ఆ తర్వాత ఆ విధంగా ఈ అవతారానికి కారణమైనటువంటి కొన్ని కారణాలుగా తీసుకున్నట్లయితే ఆ దితి యొక్క గర్భధారణము, అలాగే జయ విజయులు ఆ కుమారుల 4 కుమారస్తో ఆయన శాపము రావడము, ఆ తర్వాత వరహాదేవుని అవతారము, ఆ తర్వాత హిరణ్యాక్షుడు, హిరణ్యకశిపుడు అనేటువంటి 2 రాక్షసుల జననము దితి గర్భం నుండి, ఆ తర్వాత హిరణ్యాక్షుడి యొక్క విక్టరీ, ఆ తర్వాత ఆ హిరణ్యాక్షుడికి మరియు వరహాదేవునికి మధ్య యుద్ధము, ఘోరమైన జరిగినటువంటి యుద్ధము, అలాగే చివరికి ఆ వరహాదేవుని చేతిలో హిరణ్యాక్షుడు సంహరించబడడం అనేటువంటి అంశాలుగా ఉంటుంది. ఇది ముఖ్యంగా శ్రీమద్ భాగవతంలో 3వ స్కందంలో, ఈ 3వ స్కందము ది స్టేటస్ కో అనేటువంటి అంశాలు ఉన్నటువంటి అంటే యథాస్థితి, అందులో మొదటి భాగంలో 1 నుండి 16 అధ్యాయాలు ఉన్నటువంటిది. అందులో ముఖ్యంగా విదురుని యొక్క ప్రశ్నలు, ఆ కృష్ణ భగవానుని నామస్మరణము, ఆ కృష్ణ భగవాన్ని బృందావనేతర లీలలు, విదురుడు మైత్రేయుని చేరడము, అలాగే మైత్రేయునితో విదురుడు సంభాషించడము, విశ్వరూప సృష్టి, అలాగే విదురుడు మరికొన్ని ప్రశ్నలు, ఆ గర్భోదక సాయి విష్ణు నుండి బ్రహ్మ ఉద్భవము, ఆ తర్వాత బ్రహ్మదేవుని యొక్క ప్రార్థనలు, సృష్టి విభాగాలు, పరమాణు నుండి కాలగణనము అని కుమారాదుల సృష్టి, ఆ తర్వాత వరహాదేవుని అవతారంగా 13వ అధ్యాయంలో మనకి శ్రీ వరహ భగవానుని అవతారము అనేటువంటిది ప్రథమ స్కందంలోనే ఉంటుంది. ఆ తర్వాత 14వ అధ్యాయంగా దితి గర్భధారణము, ఆ తర్వాత భగవంతుని, ఎందుకంటే 4 కుమారాస్ భగవద్ధామాన్ని చేరుకున్నప్పుడు జయ విజయులు అడ్డుకునేటువంటి క్రమంలో ఆ భగవద్ధామం యొక్క వర్ణన, అలాగే ఆ వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులను ఆ మునులు శపించడము, తర్వాత వారు ఒక 2వ అంటే భాగంలో, ఆ 3వ స్కందంలోని 2వ భాగంలో వారు హిరణ్యాక్షుడు, హిరణ్యకశిపులు జననము, ఆ తర్వాత హిరణ్యాక్షుడు విజయడంక మోగించుకుంటూ దేవతలను అందరినీ చేస్తూ వచ్చేటువంటి క్రమము, ఆ తర్వాత వరహాదేవుని అవతారము, అంటే ఆ భూమిని జలంలో ముంచి ఉన్నప్పుడు వరహాదేవుడి అవతారం రావడం, ఆ దేవతల ప్రార్థన ద్వారా, ఆ తర్వాత వారిద్దరి మధ్య యుద్ధం జరగడము, చివరికి సంహరించడము అనేది చాలా అధ్యాయాల్లో, అంటే దాదాపుగా 13, 14, 15, 16 నుండి 18 అధ్యాయం వరకు కూడా ఈ వరహ దేవుని అవతారం. అయితే ఈరోజు ముఖ్యంగా మనము మొదటి భాగంగా ఆ వరహాదేవుని అవతారము, ఈ ధరిత్రిని ఆయన రక్షించినటువంటి విధానాన్ని ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. సో ఈ క్రమంలో ఇక్కడ ఈ అధ్యాయంలో ముఖ్యంగా ఆ విదురుడు మైత్రేయ మునిని చేరి వివిధ రకాలైనటువంటి ప్రశ్నలు ఆయన్ని అడుగుతూ, ఇవి భాగవతముల యొక్క కథలు వినడానికి ఆయన కృతనిశ్చయుడై చాలా
ఉత్సాహభరితుడైనటువంటి ఆయన ఆ కథలు వింటూ ఉంటుంటాడు. ఆ సుఖదేవ గోస్వామి వారు చెప్పినటువంటి వాటిని ఉన్నట్టు వారు చెప్తూ ఉన్నటువంటిగా కథ ఇలా ప్రారంభమవుతూ ఉంటుంది. అయితే ఇక ఈ 13వ అధ్యాయంలో వరాహ భగవానుని అవతారము అనేటువంటి అంశంలో ఇక్కడ ఆ విదురుడు అడుగుతూ ఉంటాడు ఆ మైత్రేయ మునిని. ఎందుకంటే ఆ బ్రహ్మను సృష్టించిన తర్వాత ఆ బ్రహ్మ ఈ సృష్టిలో జనుల యొక్క భౌతికమైనటువంటి సృష్టి కోసము ఈ పరంపరలో మనువును సృష్టించడము, మనువు భార్య ఇద్దరిని సృష్టించి ఈ భౌతిక ప్రపంచంలో జనులందరినీ కూడా అంటే సృష్టిస్తూ వారందరినీ రక్షిస్తూ ఉండవని బ్రహ్మ చెప్పినటువంటి ఆ క్రమం జరుగుతూ ఉంటుంటుంది. ఇక ఇక్కడ ఆ వాళ్ళ మధ్య జరిగినటువంటి అంటే ఆ వరాహ అవతారం వచ్చిన తర్వాత మైత్రేయుడు నెక్స్ట్ అవతారమైనటువంటి దాంట్లో ఈ విదురుడు అడగడము ఆ జరుగుతున్నటువంటి క్రమంలో విదురుడు అడుగుతూ ఉంటాడు ఆ మునిని, ఓ మునివర్య, బ్రహ్మదేవుని ప్రియతనయుడగు స్వయంభవ మనువు ప్రియపత్నిని పొందిన పిదప ఏం చేశాడు? ఎందుకంటే ఈ సృష్టిని ప్రారంభించడానికి ఆ బ్రహ్మను ఆ దేవాది దేవుడు బ్రహ్మ తర్వాత బ్రహ్మ అంటే ఆ క్రమంలో నడుతుంది. బ్రహ్మ ఈ భౌతిక ప్రపంచంలో మానవ జాతి సృష్టి కోసం మనువుతో పాటు ఆయన భార్యని ఇచ్చేస్తాడు. ఆ తర్వాత ఏమి జరిగింది అని ఇక్కడ ఆ మనువు వీరందరూ కూడా భాగవతములుగా ఉండేటువంటి వారు. అటువంటి వారి యొక్క లీలలను మనము వినడం ద్వారా అంటే ఆ పుణ్యతములైనటువంటి కథా విషయాలన్నింటినీ కూడా వినడం ద్వారా, శ్రవణం చేయడం ద్వారా వారందరూ కూడా ఆ భగవంతుని కథలను గురించి మరికొంత ప్రశ్నించేటువంటి క్రమంలో ఇక్కడ విదురుడు ఆ మైత్రేయ మునిని అడుగుతూ ఉన్నాడు. సో బ్రహ్మదేవుడు ప్రియతనయుడు అయినటువంటి స్వయంభ మనువు ఆయన యొక్క భార్య ఇద్దరు వచ్చిన తర్వాత ఏం చేశారు అనేటువంటిది ఆయన ప్రశ్న ద్వారా ఇక్కడ జరుగుతుంది. అయితే ఇంకా ఆయన అడుగుతాడు, ఓ పుణ్యోత్తమ, రాజులకు రాజు అంటే ఇక్కడ ఆదిరాజుగా ఉన్నటువంటి వాడు మనువు. మానవుల మాతృలలో ఆయన ఆదిరాజుగా ఉన్నటువంటి మనువు ఆ దేవదేవుడగు శ్రీహరి యొక్క పరమభక్తుడు కనుక అతని ఉదాత్త చరితము మరియు కర్మలు శ్రవణదాయకములై ఉన్నాయి. దయతో వాటిని వర్ణింపుము, నేను మిగుల శ్రవణాభిలాషనై ఉన్నాను అంటూ ఆ విదురుడు ఇంకా అడుగుతుంటాడు ఆ మైత్రేయ మునిని. సో అడుగుతున్నటువంటి క్రమంలోనే ఇక ఆ మైత్రేయుడు సమాధానం ఇస్తుంటాడు. సో ఇక్కడ ఆ మైత్రేయ ముని సమాధానం ఇస్తూ ఉన్నారు. ఇక్కడ ఈ విధంగా ఆ విదురునితో మైత్రేయ ముని ఈ విధంగా అన్నాడట, మానవుల పితయగు మనువు తన భార్యతో సహా ఉద్భవించిన పిదప ప్రణతులను అర్పించుచు ముకులిత హస్తుడై ఆ వేదగర్భుడగు బ్రహ్మతో ఇట్లు పలికాడయ్యా. ఆ మనువు ఆ బ్రహ్మతో ఈ విధంగా అన్నాడు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ మానవులకు అందరికి కూడా పితామహుడుగా ఉన్నటువంటి మనువును భార్యతో సహా ఉద్భవించిన తర్వాత ఆ బ్రహ్మకు, సృష్టికర్త అయినటువంటి ఆ బ్రహ్మకు చేతులు జోడించి ఆ బ్రహ్మతో ఈ విధంగా అంటున్నారట మనువు వాళ్ళంతా. ఆయన చెప్తున్నాడు, జీవులందరూ నీ నుండే ఉద్భవించి జన్మించారు. ఆ కారణం చేత నీవే వారందరికీ కూడా జనకుడవు మరియు పోషకుడు అయి ఉన్నావు. మేము ఏ విధంగా నిన్ను సేవించగలమో దయచేసి మాకు ఆదేశించండి అంటూ ఆ మనువు బ్రహ్మను అడిగాడు అని చెప్తున్నారు. అలాగే ఇక ఆ విధంగా ఎప్పుడైతే మనువు బ్రహ్మని అడగడం జరిగిందో ఆ తర్వాత బ్రహ్మ సమాధానం ఇస్తున్నాడు. మనువు తన పుత్రుడు అయినటువంటి ఆ మనువుతో ఈ విధంగా అంటే సృష్టించినటువంటి ఆయనతో మాట్లాడుతూ ఉన్నాడట. పుత్ర, ఓ ధరణీశ్వర, నీ ఎడ నేను మిగులు ప్రసన్నుడనైతిని. మీ దంపతులు ఇరువురు
కి సమస్త శుభములు కలుగుగాక. నా ఉపదేశములకే నీ హృదయము నొసగి ఎటువంటి సంకోచం లేకుండా నీవు నాకు ఆత్మసమర్పణ గావించితివి అంటూ, అంటే ఇక్కడ ఆ మనువు అంతకుముందు ఆ బ్రహ్మను అడిగాడు కదా, ఏమని, నేను ఏ విధంగా ఈ నేను మా కార్యం ఏంటి, నేను నన్ను సృష్టించినటువంటి దీని ఈ ఉద్దేశం ఏమిటి అనేటువంటి భావనతో ఆ ఆయన్ని అడిగినటువంటి దానికి బ్రహ్మ చెప్తూ ఉన్నాడు ఈ విధంగా, ఓ పుత్ర ధరణీశ్వరుడా, నేను నీవు సమర్పించినటువంటి ఈ ప్రణామాలకు నేను చాలా ప్రసన్నుడునయ్యాను. మీ ఇద్దరికి, భార్యాభర్తలు ఇద్దరికి కూడా శుభాలు కలుగుగాక. నా ఉపదేశముల చేత నీ హృదయంలో నొసిగినటువంటి వాటినన్నిటిని కూడా ఎటువంటి సంకోచం లేకుండా నా మాటలన్నీ కూడా నీవు సరిగా అవగాహన చేసుకుని వాటిని ఆచరించడానికి నీవు రెడీగా ఉన్నావు అంటూ ఆయన చెప్పడంతో, ఇక మనువు ఇంకా ఆయన అంటూ ఉంటాడు, రాజా, భౌతిక జగమునందు జీవులకు నీవు తగిన రక్షణము నొసగించినచో అది నాకు కూర్చేటటువంటి ఒక ఉత్తమమైనటువంటి సేవ అవుతుంది. ఆ భగవాను నిన్ను బద్ధజీవులకు రక్షణ గావించినప్పుడు ఆ ఋషికేశుడు నిక్కంగా నీ ఎడ ప్రసన్నము కాగలడు అని చెప్తున్నాడు. అంటే ఇక్కడ ఆ మనువుని సృష్టించినటువంటి కార్యము ఏమిటి అనేటువంటి విషయాన్ని ఆ బ్రహ్మ చెప్తూ ఉన్నాడు. చెప్తూ ఈ విధంగా అంటున్నాడు, ఈ భౌతిక జగత్తులో ఉన్నటువంటి జీవులందరికీ కూడా నీవు తగినటువంటి రక్షణ ఇచ్చి మార్గదర్శకుడుగా ఉన్నటువంటి వాడివి నీవు. సో కనుక ఆ విధంగా నీవు చేసినట్లయితే, అంటే ఈ బద్ధ జీవులందరికీ కూడా నీవు రక్షణగా ఉన్నట్లయితే, ఆ ఋషికేశుడు, ఆ దేవాది దేవుడైనటువంటి ఆ భగవంతుడు నీ ఎడల ప్రసన్నమవుగుడు గాక అని చెప్పేసి అవుతాడు అని తన అలా విధంగా ఒక తండ్రి తనయుల మధ్య జరిగేటువంటి సంభాషణ ఇక్కడ, అంటే ఇక్కడ మనువును ఏ ఉద్దేశంతో అతడు సృష్టించాడు, ఎందుకు ఆయన్ని ఈ విధంగా ఇచ్చాడు అనేటువంటి దానికి బ్రహ్మ చెప్తూ, ఈ భౌతిక జగత్తులో ఉండేటువంటి ఈ బద్ధ జీవులందరినీ కూడా ముక్త జీవులుగా మార్చడానికి నీవు ప్రయత్నం చేయి, వారందరికీ రక్షణ కలిగిస్తూ వారికి సరైనటువంటి మార్గదర్శకుడుగా నీవు ఉండాలి అనేటువంటి దాన్ని ఇక్కడ చెప్తున్నారు. ఎందుకంటే ఆ వివిధ లోకాలు ఉన్నటువంటి వారందరూ, రాజులందరూ కూడా ఆ మనువు యొక్క ప్రతినిధులయ్యి ఉన్నారు అని చెప్తారు. సో కనుకనే ఇక్కడ బ్రహ్మ సాంప్రదాయము అనేటువంటిది సాధారణంగా ఆధ్యాత్మిక సాంప్రదాయంగా చెప్తారు. మను సాంప్రదాయంలో అన్ని కూడా భౌతికమైనటువంటి మనువు నుంచి వచ్చినటువంటి రాజుల క్రమం ఏదైతే ఉందో ఇది భౌతికమైనటువంటి క్రమంగా ఉంటూ ఉంటుంది. ఇక అన్న తర్వాత మనువు ఆ బ్రహ్మతో ఈ విధంగా అంటూ ఉంటాడు, హే ప్రభు, పాప సంహార, నేను నీ ఆజ్ఞాబద్ధుడను. నా స్థానమును మరియు నా నుండి ఉద్భవించేటువంటి జీవుల స్థానమును దయతో ఇప్పుడు తెలియచేయుడు అని ఆ బ్రహ్మని, అంటే ఇక్కడ ఉన్నటువంటి ఈ జీవులందరూ ఉన్నటువంటి వారందరికీ, అలాగే నేను ఈ రాజులందరికీ ఆదిరాజుగా ఉన్నటువంటి నా స్థానం ఏంటి, ఆ తర్వాత ఉండేటువంటి ఈ జీవులందరి యొక్క స్థానాన్ని మాకు దయతో తెలియచేయి అంటూ ఇంకా అడుగుతున్నాడు. ఓ దేవతా ప్రభు, సకల జీవులకు నివాస స్థానమైనటువంటి ఆ ధరణి పైకి లేవనెత్తుటకు ప్రయత్నింపుము. అది ఇప్పుడు మహాజలమందు మునిగి ఉన్నది. నీ యత్నము చేత మరియు భగవత్ కరుణ చేతను ఆ కార్యము సాధ్యపడగలదు. ఎప్పుడైతే ఈ మనువును సృష్టించినటువంటి ఈ సమయానికి దరిద్రంతా కూడా ఆ సముద్రంలో, అంటే ఇక్కడ మహాజలం, విశ్వపు సగభాగము నిండినటువంటి ఆ గర్భోదక సముద్రాన్ని గురించి ఇక్కడ ప్రస్తావన వస్తుంది. ఆ గర్భోదక సముద్రంలో ఆ ధరణి మునిగి ఉన్నటువంటి పరిస్థితి, ఆ నీటిలో ఉన్నటువంటి ప్రళయ సమయంలో ఎలాగైతే సముద్రం, అంటే నీటి చేత ఈ మండలాలన్నీ కూడా, ఈ లోకాలన్నీ కూడా, జగత్తులన్నీ కూడా, 7 లోకాలంతా కూడా సముద్రంలో మునిగిపోతాయో ఆ క్రమంగానే ఇక్కడ ఈ ధరణి ఏదైతే ఉందో ఇది ఆ సముద్రంలో మునిగిపోయినటువంటి పరిస్థితిలో ఈ మనువు ఇక్కడ వచ్చి ఉన్నాడు. అందుకే ఆయన అడుగుతున్నాడు, అది ఆ ధరణి, అంటే ఈ సకల జీవులకు, ఈ మానవులకు నివాసమైనటువంటి కారణంగా ధరణి పైకి లేవనెత్తడానికి యత్నించండి. ఎందుకంటే మరి మమ్మల్ని అందరినీ కూడా ఇక్కడ అందరికి రక్షణిస్తూ నువ్వు మమ్మల్ని జీవించమని చెప్తున్నావు. మరి ఈ సమయంలో ధరణి
సముద్రంలో మునిగి ఉన్నది, మహాసముద్రం మహాజలాశయమునందు అది మునిగి ఉన్నది. కనుక దానిని లేవనెత్తడానికి ప్రయత్నం చెయ్యి. నీ యొక్క ప్రయత్నం చేతను ఆ భగవంతుడి యొక్క కరుణ చేత దానిని నీవు బయటకు తీయగలవు అంటూ ఆ మనువు బ్రహ్మని అడిగారు అని చెప్తారు. ఇక అదే సమయంలో వారి మధ్య జరుగుతున్నటువంటి సంభాషణ మరలా మైత్రేయుడు చెప్తుంటాడు. ధరణి జలమునందు మునిగియుండుట గాంచిన దాన్ని ఏ విధంగా ఉద్ధరించవలననేటువంటిది ఆ బ్రహ్మదేవుడు దీర్ఘకాలంగా ఆలోచిస్తూ ఉన్నాడట. ఎప్పుడైతే మనువు బ్రహ్మను అడిగాడో, బ్రహ్మ ఇక దానిని ఎలా ఉద్ధరించాలి అనేటువంటి ఆ సముద్రంలో జలాశయంలో మునిగి ఉన్నటువంటి దీన్ని ధరత్రిని ఎలా బయటకు తీసుకురావాలి అనేటువంటి దాంతో ఆ బ్రహ్మదేవుడు ఆలోచిస్తూ ఉంటూ ఇలా అనుకుంటూ ఉన్నాడట. సృష్టి కార్యమున నేను నిమగ్నుడై ఉన్నప్పుడు జల ప్రళయం చే ధరణి ముంచివేయబడినప్పుడు సముద్ర అడుగు భాగమునకు పోయినది. సృష్టి కార్యము నెలకొన్నటువంటి నేను ఈ విషయమును ఏం చేయగలను? కనుక భగవానుడే నాకు మార్గదర్శనం చేయుట పరమోత్తమము కాగలదు. ఇక్కడ కూడా బ్రహ్మ ఆయన ఏం చేయగలను, తన పరిధిలో ఏమిటి అనేటువంటి తాను తెలిసినటువంటి వాడు. కనుకనే మరి ఈ సృష్టి కార్యముల్లో నాకు భగవంతుడు దేవదేవుడు నాకు అప్పజెప్పినటువంటి ఈ సృష్టి కార్యంలో నేను నిమగ్నమైనటువంటి సమయంలో జలప్రలయం జరిగినప్పుడు, సృష్టి ప్రళయం జరుగుతూ ఉన్నప్పుడు, లయమవుతూ ఉన్నప్పుడు ఏ విధంగా అయితే ఉందో ఆ పరిస్థితిలో ఉంది కదా, మరి ఈ కార్యాన్ని నేనేం చేయగలను అని ఆయన మరి ఈ విషయంలో నాకు ఆ భగవంతుడే ఏదో ఒక మార్గదర్శనము చెయ్యాలి అని, అదే నాకు ఉత్తమమైనటువంటి మార్గం కాగలదు అంటూ ఆ బ్రహ్మ ఆలోచిస్తూ ఉంటుంటాడట. ఆ ఆలోచిస్తూ ఉన్నటువంటి సమయంలో ఇంకా ఈయన మనకి మైత్రేయ ముని ఆయన బ్రహ్మ ఆలోచనలు, ఆ ఆలోచనల క్రమంలో ఆ వరాహదేవుడు ఏ విధంగా అవతారము అయ్యాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఇంకా ఆ మైత్రేయుడు చెప్తుంటాడు, ఓ పాపరహిత అయినటువంటి విదురా, బ్రహ్మ ఆ విధంగా ఆలోచనామగ్నుడై ఉండగా అతని నాసికారంధ్రము నుండి ఒక చిన్న వరహ రూపం బయటకు వచ్చింది, అది అంగుష్ట మాత్ర పరిమాణంలో ఉన్నది అంటూ చెప్తూ ఉన్నారు. ఆ విధంగా ఆయన ఆలోచిస్తూ ఉన్నటువంటి క్రమంలో ఆ బ్రహ్మ ఈ సమయంలో నాకు ఆ భగవంతుడు మార్గదర్శకం చెయ్యాలి అని భక్తుడైనటువంటి ఆ బ్రహ్మ ఆ దేవదేవుడిని గురించి, ఆ దేవదేవుడు మార్గదర్శకం ద్వారానే నేను ఈ సందిగ్ధం నుండి బయటపడగలను అని ఆయన ఆలోచిస్తూ ఉన్నటువంటి సమయంలోనే ఆ బ్రహ్మ యొక్క నాసికాపుటలం నుండి ఒక అంగుష్టికమంత పరిమాణంలో ఉన్నటువంటి ఒక ఈ చిన్న వరహ రూపము బయటకు వచ్చింది అని చెప్తున్నాడు. చెప్తూ ఇంకా మైత్రేయుడు చెప్తున్నాడు, ఓ భరతవంశ సంజాతుడా, బ్రహ్మదేవుడు దానిని గాంచునంతలో, అంటే ఆ నాసికారంధ్రం నుంచి బయటకు వచ్చినటువంటి ఆ వరహాన్ని ఆయన చూసి అనుకునేటువంటి రూపంలోనే ఆ వరహ రూపము బ్రహ్మాండమగు ఏనుగు వలె పరమాద్భుతంగా ఆకాశంలో నెలకొంది. మహా అద్భుతంగా చిన్న నాసికారంధ్రం నుంచి వచ్చినటువంటి ఆ వరహం అతడు చూస్తూ ఉండగానే మహా అవతారంగా మహా పెద్ద వరహ రూపం బ్రహ్మాండమైనటువంటి ఒక ఏనుగు వలె, చిన్న వరహం ఉండేటువంటి అసూకరంగా ఉండేటువంటి ఆ వరహం ఓ పెద్ద ఏనుగు వలె మారిపోయిందట. ఆకాశం నందు ఆ వరహం బోలినటువంటి అద్భుత రూపమును గాంచి చకితుడైనటువంటి ఆ బ్రహ్మదేవుడు మరీచి వంటి ప్రముఖుల, అలాగే విప్రులతో, సనకాది కుమారులతో మరియు మనువుతో కూడిన వాడై పరిపరి విధాలుగా ఆలోచన చేస్తూ ఉన్నాడట. ఏం జరిగింది ఇక్కడ? నా నాసికారంధ్రం నుంచి వచ్చినటువంటి ఒక చిన్న వరహము ఇంత పెద్దగా మారిపోవడానికి దీనికి ఆశ్చర్యచకితుడైనటువంటి ఆ బ్రహ్మ అక్కడ తనతో ఉన్నటువంటి వారందరితో కూడా ఆలోచిస్తూ సమాలోచనలు జరుపుతూ ఉన్నాడట. ఆ మరీచి, అలాగే ఆ 4 కుమారాసు, అలాగే మనువు కూడా అక్కడే ఉన్నారు కదా వాళ్ళందరూ కూడా. సో ఈ విషయాలన్నీ కూడా బ్రహ్మదేవుడు దేవతలకు వివరించినటువంటి విషయాలని ఆ సుఖదేవ గోస్వామి వివరిస్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నారు ఇక్కడ ఈ విషయాలన్నీ కూడా.
సో ఆ విధంగా వారంతా కూడా ఆ సమాలోచనలు చేస్తూ ఉండేటువంటి ఆ రూపము ఏమిటి, ఎలా ఇది ఈ విధంగా జరిగింది అనేటువంటి అతడు భావిస్తూ ఉన్నటువంటి ఆ సమయంలో ఆ బ్రహ్మ ఈ విధంగా అనుకుంటున్నాడట, ఈ సూకరం అనేటువంటి మిషంతో ఎవరేని దివ్య పురుషుడు ఇచ్చట అరుదించినాడా, ఏంటి ఇక్కడ ఈ వరాహ రూపంలో, చిన్న వరాహ రూపంలో వచ్చి ఇంత భయంకరమైనటువంటి మహా ఏనుగు రూపం అంత పెద్దగా మారినటువంటి ఎవరు ఈయన, ఈ సూకరం అనేటువంటి పేరుతో ఎవరైనా దివ్య పురుషుడు ఇక్కడ అవతారం చెందారా, లేదా ఇక్కడ సాక్షాత్కారం అయ్యాడా, నా నాసిక నుండి అతడు బయలువెళ్ళుట పరమాద్భుతంగా ఉన్నది, ఏమిటి ఈ కార్యం ఏంటి, ఎందుకు ఆయన నా నాసిక నుండే బయటకు వచ్చారు అనేటువంటి దానిగా ఆయన ఆలోచిస్తూ అలాగే ఉన్నాడు, సమాలోచన చేస్తూ ఉన్నారట ఆ ఉన్నటువంటి వారితో. అలాగే ఇంకా అనుకుంటున్నాడట, మొట్టమొదట ఈ వరాహము అంగుష్ట మాత్ర పరిమాణమునే గోచరించింది, తక్షణమే గండశిలతో సమానంగా పెద్దదైపోయింది, ఈ విషయమును నా మనసు మోహగ్రస్తుడమై ఉన్నది, ఈతడు దేవదేవుడైనటువంటి విష్ణువాయేమి అని ఆలోచనలు పడిపోయాడట ఆ బ్రహ్మ. ఎందుకంటే ఆ విశ్వంలో మొదటగా సృష్టించబడినటువంటి ఆ భగవంతుడి యొక్క విధానంలో మొదటగా వచ్చినటువంటి వాడు బ్రహ్మ కనుక విశ్వమునందు బ్రహ్మదేవుడు పరమోత్కృష్టమైనటువంటి జీవుడుగా చెప్పబడేటువంటి వాడు, ఎందుకంటే ఆయన భగవంతుని ద్వారా వచ్చినటువంటి వాడు. మరి అటువంటి ఆయన అంతకుముందు ఇటువంటి ఈ రూపాన్ని ఎప్పుడూ గాంచకపోవడం చేత అద్భుతమైనటువంటి ఆ వరాహ రూపము విష్ణుదేవుని అవతారమేమో అని ఊహించగలిగాడట. ఆ భగవత్ అవతారాన్ని సూచించేటటువంటి అసాధారణ లక్షణాలను బట్టి ఆ బ్రహ్మదేవుని మనసు సైతము మోహగ్రస్తమై ఉన్నట్టుగా ఉన్నది అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆలోచిస్తూ ఆ వరాహ రూపం మొదట ఈ రూపంలో ఉండేటువంటి ఆ చిన్న ముక్కురంధ్రం నుంచి వచ్చినటువంటిది, ఆ తర్వాత పెద్దగా మారడం, ఆ తర్వాత మహాభయంకర ఇంకా ఒక గండశీల మాదిరిగా పెద్దగా మారినటువంటి ఆ రూపాన్ని చూసి ఏమిటి ఆ మాయ, విష్ణుమాయ కాదు కదా అని ఒక ఆలోచనలో పడిపోయాడట. సో ఆ విధంగా ఆలోచిస్తూ ఈ విధంగా బ్రహ్మదేవుడు తన పుత్రులతో చర్చించుచుండగా ఆ విష్ణు భగవానుడు అంటే ఆ వరాహ రూపంలో వచ్చినటువంటి ఆ విష్ణు భగవానుడు గొప్ప పర్వతం వలె గంభీరంగా గర్జన చేశాడట. ఆ ఎదురుగా ఉన్నటువంటి ఆ వరాహ రూపంలో ఉన్నటువంటి ఆ భగవంతుడు గొప్ప పర్వతము కొండలను సైతము గర్జించేంత శక్తిని కలిగి ఉన్నటువంటి వాడు భగవంతుడు. సో ఇక్కడ ఆ పేదమైనటువంటి గర్జన, గంభీరమైనటువంటి గర్జన వచ్చింది అని చెప్తూ ఉన్నారు ఆ వరాహ భగవాన్ దగ్గర నుండి. సో ఆ విధంగా ఆ వచ్చినటువంటి ఆ శబ్దాలు, ఆ గర్జన వినిన తర్వాత ఇక వారందరూ కూడా అక్కడ ఉన్నటువంటి వారందరూ కూడా ఆ భగవాన్ని స్తుతించడం మొదలుపెట్టారు అని చెప్తున్నాడు. సర్వశక్తిమంతుడైనటువంటి ఆ దేవదేవుడు తన అసాధారణమైనటువంటి కంఠంతో మరొకసారి గర్జించాడట. బ్రహ్మదేవుని ఇతర ద్విజోత్తములను రంజింపజేశారట. ఆ గర్జన అన్ని దిక్కుల యందు ప్రతిధ్వనించే విధంగా ఉన్నది అని చెప్తూ ఉన్నారు. ఆ విధంగా భీకరమైనటువంటి ధ్వని వచ్చే విధంగా ఆ వరాహదేవుడు మరొకసారి గర్జన చేయడం జరిగింది అని చెప్తున్నారు. ఇక ఆ మాయామయుడైనటువంటి, ఎందుకంటే భగవంతుడి యొక్క అవతారంగా వచ్చినటువంటి చిన్న అంగుష్టిమంతా వచ్చినటువంటి వరహుడు ఇప్పుడు కొండంతగా పెరిగిపోయినటువంటి ఆ మాయామయుడైనటువంటి వరాహ భగవానుడు పరమ మంగళకరమైనటువంటి వాడు, గంభీరమైనటువంటి గర్జన విని ఇక మిగతా లోకాలలో అంటే ఉన్నతమైనటువంటి లోకాలలో ఉన్నటువంటి జనలోకము, తపోలోకము, సత్యలోకం అంటే బ్రహ్మలోకంలో నివసించేటువంటి ఆ ఋషులు, మునులు వారందరూ కూడా ఆ 3 వేదాల నుండి పవిత్రమైనటువంటి మంత్రాలను ఉచ్చరించడం జరిగింది. ఎందుకంటే అక్కడ ఉన్నటువంటి మిగిలినటువంటి 3 లోకాల్లో వారు ఉన్నతమైనటువంటి లోకాల్లో ఉండేటువంటి ఈ జనలోకము, తపోలోకము, సత్యలోకము అనేటువంటి వాటిలో ఉన్నతమైనటువంటి అంటే సత్వగుణంలో ఉన్నటువంటి మహర్షులు, ఋషులు, మునులు అందరూ కూడా జీవించేటువంటి ఆ 3 లోకాల్లో ఉన్నటువంటి వారు ఆ భగవంతుని యొక్క గర్జన్ని అర్థం చేసుకోగలిగినటువంటి స్థితిలో ఉన్నటువంటి వారు. సో ఆ విధంగా అర్థం చేసుకోగలిగినటువంటి వారు ఇక
ఆ భగవంతుణ్ణి కీర్తించడం మొదలుపెట్టారట. ఆ వేదాలలో ఉండేటువంటి పవిత్ర మంత్రాలతో అక్కడ ఉన్నటువంటి బ్రాహ్మణులు, తర్వాత వారంతా అక్కడ ఉన్నటువంటి ఋషులు వారందరూ కూడా ఆ భగవంతుణ్ణి మొదలుపెట్టారు. దివ్య మంత్రఘోషం చేస్తూ మనం ఏ విధంగా అయితే ఆ భగవంతుడిని కీర్తిస్తూ ఉంటామో, బృహన్నారది పురాణాంతర్గతంలో ఉన్నటువంటి హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ మనం ఏ విధంగా అయితే చేస్తూ ఉన్నామో, అక్కడ ఉన్నటువంటి ఋషులు వాళ్ళందరూ కూడా ఆ భగవంతుడిని కీర్తించడం మొదలుపెట్టారట. ఇక ఆ మహాభక్తులు వేదస్థుతులు బదులుగా మళ్ళా ఎప్పుడైతే వారు ఆ విధంగా స్తుతించడం మొదలుపెట్టారో, వెమ్మటే ఇక గజం వలె క్రీడించుచు అతడు ఆ భగవంతుడు ఆ జలంలోకి ప్రవేశించాడట. ఎందుకంటే జలంలో మునిగి ఉన్నటువంటి ధరణిని, ఆ భూమాతను బయటకు తీయడానికి ఆయన వచ్చినటువంటి అవతారంగా ఆ భగవంతుడు వేద యొక్క స్థుతులు వేదాల ద్వారా అర్థం చేసుకోగలిగినటువంటి వాడు, వేదాలను కర్తగా ఉన్నటువంటి వాడు ఆ దేవదేవుడు మనకు భగవద్గీతలో చెప్తారు ఆయన. సో ఆ వేద మంత్రాల యొక్క ఉచ్చారణ ఎప్పుడైతే వీరందరూ చేశారో, ఆ మహాభక్తుల యొక్క వేద స్థుతులకు బదులుగా మరొక్కసారి తిరిగి ఆ వరాహ భగవానుడు గర్జించాడట. ఆ తర్వాత గజం వలె క్రీడించుచు, ఒక మహా ఏనుగు వలె క్రీడించుచు అతడు ఆ జలంలోకి ప్రవేశించాడట. ఆ వేదస్థుతుల యొక్క ధ్యేయమును ఆ భగవానుడే. ఆ విధంగా అతడు భక్తుల ప్రార్థనలు తన కొరకే ఉద్దేశించబడినవని గ్రహించగలిగినటువంటి ఆ భగవంతుడు వారి యొక్క ఆ స్థుతులను గ్రహించినటువంటి ఆయన ఈ ధరణిని రక్షించుట కోసమై ఆయన ఆ జలమునందు ప్రవేశించారని చెప్తున్నారు. ఆ జలమునందు ప్రవేశించడానికి ముందే ఆ వరహామూర్తి తన వాలములను జులించుచు కఠోరమైనటువంటి రోమములను కదిలిస్తూ ఆకాశంలోకి ఎగిరిపోయాడట ఒకసారి. అతని రూపము మిగులు తేజోవంతంగా ఉంది. తన గిట్టలతోనూ మరియు మెరుస్తున్నటువంటి తెల్లని కూరలు, ఇక్కడ ఉండేటువంటి ఆ కూరలతో అతడు ఆకాశం నందు మేఘాలన్నింటినీ కూడా చెల్లాచెదురు చేసే విధంగా ఆకాశంలోకి ఎగిరాటట ఒక్కసారిగా. అంటే ఆ భక్తులు భగవాన్ని కీర్తించినప్పుడు ఆ దివ్య కర్మలో వర్ణించడం అనేటువంటిది ఆ వరాహ భగవాన్ని దివ్య లక్షణాలు కొన్ని ఇక్కడ చెప్పబడినాయి అని చెప్తున్నారు. ఆ విధంగా ఆయన ఆకాశంలోనికి ఎగిరినప్పుడు ఆ మేఘాలన్నీ కూడా చెల్లాచెదురైపోయినాయి అని చెప్తున్నారు. సో ఆ వరాహ భగవాన్ని ఆ విధంగా ఆకాశంలోనికి వెళ్ళినప్పుడు గొప్ప కృష్ణ భక్తుడైనటువంటి జయదేవ్ కవి ప్రార్థన ఈ విధంగా చేశారు అని చెప్తూ ఉంటుంటారు. వసతి దశన శిఖరే ధరణి తవ లగ్న శశిని కలంకలేవ నిమగ్న కేశవ ధృతన్ సూకర రూప జయ జగదీశ హరే అని ఆ కృష్ణ భక్తుడైనటువంటి జగదేవ్ కవి చెప్పారని చెప్తున్నారు. అంటే ఇక్కడ ఆయన ఆకాశంలోకి ఎగిరినప్పుడు ఆ వరహ రూపము అవతరించినటువంటి కేశవునకు, అంటే శ్రీకృష్ణ భగవానునికి జయం కాగా ధరణి అతని ద్రంష్టముల నందు నిలిపినప్పుడు అవి చంద్రునిపై మచ్చలాగా కనిపిస్తుంది. చంద్రుడిపై చిన్న మచ్చలాగా ఎలాగైతే ఉందో ఈ ధరణిని ఆయన లేపి తన కూరలపై నిలిపినప్పుడు ఒక చంద్రుడిపై మచ్చ చిన్నలాగానే ఆ వరహ అవతారంలో ఆ ధరిత్రి కనిపిస్తూ ఉంది అని ఆ భాగవతముడు చెప్పినటువంటి ఉదాత్తంగా మనము తెలుసుకోవాలి. అలాగే ఇంకా చెప్తూ ఉన్నారు, ఆ వరహ రూపంలో ఉన్నటువంటి ఆయన స్వయంగా విష్ణు భగవానుడే అయినందువల్ల దివ్యుడై ఉన్నారు. ఎందుకంటే సాధారణంగా మనము వరహం అంటే ఇక్కడ మనం చూసేటువంటి అది చాలా అంటే నీచమైనటువంటి జన్మగా భావిస్తూ ఉంటుంటాం. కానీ భగవంతుడు ఏ విధమైనటువంటి అవతారం తీసుకున్నా గుణరహితుడిగా ఉండేటువంటి ప్రకృతి త్రిగుణాలకు అతీతమైనటువంటి వాడు. సో కనుక ఆ భగవంతుని యొక్క వరహ రూపం కూడా దివ్యమైనటువంటి రూపమే. కాబట్టి ఇక్కడ మనం తెలుసుకోవలసినటువంటి అంశము ఆ వరహ రూపమును దివ్యమైనటువంటిదే, అంతేకాని సాధారణమైనటువంటి ఆ వరహ రూపంతో పోల్చడానికి లేదు అని చెప్తున్నాను. మరి భగవంతుడు ఇక్కడ ఆయన వరహ రూపాన్ని ధరించినటువంటి కారణంగా మరి ఏం చేయాలి? ఆ ధరిత్రిని వెతకడానికి ఈ వరహం ఏం చేస్తుంది? గ్రాణం ద్వారా, నాసికల ద్వారా వాసనను చూస్తూ వెళ్తూ ఉంటుంది అది ప్రయాణం. సో అదే మాదిరిగా ఆ ధరణిని, అంటే ఇక్కడ ఆయన వరహ రూపాన్ని ధరించినటువంటి కారణంగా అతడు గ్రాణం ద్వారా ధరణి కొరకై
వెతుకుతూ ఉన్నాడు అని చెప్తున్నారు. అతడు దంష్ట్రములు భయంకరంగానున్నాయి, ప్రార్థనలు గావించినటువంటి ఆ భక్తులకు విప్రులను గాంచుచు అతడు జలంలోనికి ప్రవేశించాడట. సో ఆ జలంలోనికి ప్రవేశించినటువంటి ఇక ఆ భగవంతుడు ఆ హిరణ్యకశిపుణ్ణి సంహరించడము, ఆ భూమిని మనకి బయటకు తీసుకురావడం అనేటువంటి అంశాలని ఇక్కడ చూస్తూ ఉన్నట్లయితే, ఆ మహాపర్వతం వలె ఉన్నటువంటి ఆ వరహ రూపము, ఎందుకంటే మహా పర్వతం, ఒక పర్వతం మాదిరిగా పెరిగిపోయినటువంటి ఆ వరహము ఎప్పుడైతే ఆ జలమునందుకు ఆ జలంలోనికి దుమికిందో, ఆ వరహ భగవానుడు సముద్ర మధ్య భాగాన్ని చీలకగా ఏర్పడింది అంటున్నారు. అంటే అంతటి భీకర రూపంగా ఆ వరహ భగవానుడు ఉన్నారు. ఇది 2 ఉత్తంగ తరంగాలుగా చీలిపోయిందట సముద్రం. ఆ భుజ ఇవి ఎట్లా ఉన్నాయంటే ఇక ఆ 2 కూడా సముద్ర భుజాల వలె గోచరిస్తూ ఉన్నాయి అని చెప్తున్నారు. ఓ యజ్ఞేశ్వర, ఇక అప్పుడు ఆ సమయంలో ఆ సముద్రము భగవంతుడిని వేడుకుంటుందట. ఏమనంటే, ఓ యజ్ఞేశ్వర, నన్ను 2 ముక్కలుగా విభజింపకు, దయతో నాకు రక్షణ వసుగు అని ప్రార్థించుచున్నట్లుగా ఆ సముద్రము ఆక్రోధిస్తూ ఉన్నది అని చెప్తూ ఉన్నారు. ఇక్కడ మనకి శ్రీమద్ భాగవతంలో వర్ణన ఆ విధంగా చేస్తున్నారు. అంటే ఆ వరహావతారము అంతటి భీకరంగా ఆయన ఆ రూపంలో ఉండి ఆ జలంలోనికి దుముకడం జరిగింది అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన ఆ వరహావతారములో ఉండి ఆయన ఆ వాడి అయినటువంటి ఒక ఆయుధంలాగా అతని యొక్క గిట్టలు ఆ సముద్రాన్ని చీల్చుకుంటూ ఆ నీటిలోనికి, అపారమైనటువంటి సముద్రం యొక్క అడుగులోనికి చేరుకున్నారు అని చెప్తున్నారు. సో ఇక ఆ సకల జీవుల యొక్క ఆశ్రయమైనటువంటి ధరణి, ఈ భూమాత సృష్టి ప్రారంభంలో ఎలాగైతే ఆ సృష్టి ప్రళయ సమయంలో ఆ నీటి జలం చేత ముంచబడి ఉంటుందో, ఆ విధంగా ఉన్నటువంటి సముద్రాన్ని, అంటే సముద్ర అడుగు భాగంలో ఒక బురదలో ఉన్నటువంటి ఆ ధరణిని ఆయన పడి ఉన్నటువంటి గాంచి దానిని స్వయంగా ఉద్ధరించారు ఆ భగవంతుడు అని చెప్తూ ఉన్నారు. సో ఇంకా ఆ వరాహ భగవానుడు ధరణి ఏదైతే ఉందో దాన్ని అతి సునాయాసంగా తన కోరలపై నింపుకున్నాడట. జలము నుండి వెదికి తెచ్చి మిగుల శోభాయమానంగా గోచరిస్తూ ఉన్నాడట. పిదప తన క్రోధము అయినటువంటి ఆ సుదర్శన చక్రం వలె దీప్తి మగుచుండగా అతడు శీఘ్రమే ఆ హిరణ్యాక్షుడిని, ఆ దానవుడైనటువంటి హిరణ్యాక్షుడిని సంహరించా, అంటే ఆ ధరణిని బయటికి తీస్తూ ఉన్నప్పుడు ఈ హిరణ్యాక్షుడు అనేటువంటి రాక్షసుడు, ఆ దానవుడు అడ్డుగించారని చెప్తున్నారు. సో ఆ దానవుణ్ణి సంహరించడము, ఆ తర్వాత ఆ ధరణిని బయటికి తీసుకురావడము జరిగింది అని చెప్తున్నారు. సో పిదప ఆ రాక్షసుని సంహరించిన పిదప ఆ సింహం గర్జన వలె ఆయన ఆ వరహ అవతారంలో ఆ దానవుణ్ణి జయించి ఆయన్ని వధించి వేశాడు అని చెప్తారు. ఆ తర్వాత ఆ భూమిని తాను తన చెక్కిళ్ళ, అంటే నాలుక మీద నుంచి తీసుకొని ఆ దంతాలపై ఉంచి ఆయన ఈ పైకి, జలం పైకి తీసుకొచ్చారని చెప్తున్నారు. ఆ తర్వాత పిదప భగవానుడు గజం వలె క్రీడించుచు వక్రం వలె తెల్లని ఆ దంతాలపైన ధరణిని నిలుపుకొని అతడు ఆ నీలి వర్ణమును కలిగి ఉన్నటువంటి ఆ బ్రహ్మదేవుని అధ్యక్షతను కలిగినటువంటి ఋషులందరూ కూడా ఆ దేవదేవుణ్ణి ఇక వందనాలు అర్పిస్తూ ఉన్నారట బయటకు వచ్చినటువంటి ఆ వరహాదేవుని చూసి. ఆయన ఆ జలం నుండి బయటికి తీసుకొచ్చి ఆ ధరణిని జలం పైన, ఉపరితలం పైన, జలం యొక్క ఉపరితలం పైన ఆ భూమాతను నిలిపినప్పుడు ఇక అక్కడ చూస్తూ ఉన్నటువంటి బ్రహ్మ, ఇతర వారందరూ కూడా ఆయన్ని స్తుతిస్తూ ఉన్నారు అని చెప్తూ ఉన్నారు. అయితే ఇక్కడ మనము ఆ వరహాదేవుడికి మరియు హిరణ్యాక్షుడికి జరిగినటువంటి ఆ ఘోర యుద్ధము ఏదైతే ఉందో అది నెక్స్ట్ ఎపిసోడ్లో చూద్దాము. ఇప్పుడు మనము ఆ భగవంతుణ్ణి ఏ విధంగా ఆ ఋషులు, బ్రహ్మ, మునులు వీళ్ళందరూ కూడా స్తుతిస్తున్నారో అనేటువంటి అంశాన్ని మనం ఇక్కడ ఉద్ధరించినటువంటి ఆ ధరణిని ఉద్ధరించడం ద్వారా
ఈ మునులందరూ కూడా ఏ విధంగా ఆ పరమానందంతో ఆ భగవంతుణ్ణి కీర్తించారు అనేటువంటి అంశాన్ని చూస్తూ ఉన్నట్లయితే ఆ ఋషులందరూ కూడా పరమానందంతో ఇట్లా అంటున్నారట. ఓ అజితుడగు యజ్ఞభోక్త, జయోస్తు విజయోస్తు మూర్తి వెంచిన వేద రూపవ నీవే అంటూ ఆయన్ని ఇంకా పొగుడుతూ ఆయన్ని కీర్తిస్తూ ఉన్నారట. ఇంకా ఏమని కీర్తిస్తున్నారంటే, నీ రోమకూపములందు సముద్రము అణిగియున్నది, కొన్ని ప్రత్యేక కారణముల కొరకై ధరణ్ణి ఉద్ధరించుటకు నీవు ఈ సూకర రూపాన్ని ధరించితివయ్యా. ఓ దేవదేవ, నీ రూపము యజ్ఞముల చేత పూజించదగినటువంటిది, కానీ దుష్కృతులైనటువంటి వారు నీ అవతారాలను చూడలేకున్నారు. గాయత్ర్యాది చందనములు నీ చర్మమునందున్నవి, నీ రోమములు కుశగ్రాసములు అయిన ఉన్నవి, నీ నయనములందు ఆజ్యములు ఉన్నవి, 4 పాదములందు చతుర్విధ కామ్యార్థాలు కలవు అంటూ ఆ వరహారూపంలో, అంటే చతుర్పాదములుగా వచ్చినటువంటి ఆ వరహారూపంలో ఉన్నటువంటి ఆ భగవంతుణ్ణి ఆ ఋషులు మునులు అక్కడ ఉన్నటువంటి వారందరూ కూడా పొగుడుతూ ఉన్నారట. ఇంకా అంటున్నారు వారు, హే భగవాన్, నీ జిహ్వ యొక్క యజ్ఞ పాత్ర, నాసిక మరి యొక్క యజ్ఞ పాత్రము, ఉదరము యజ్ఞ భక్షణము పాత్ర అయి ఉన్నది. మరి యొక్క యజ్ఞ పాత్ర నీ కర్ణరంధ్రములు, బ్రహ్మదేవుని యజ్ఞ పాత్ర నీ ముఖమునందే కలదు. నీ కంఠము సోమముని తెలియజేయబడుతుంది, యజ్ఞ పాత్ర అయి ఉన్నది. ఇక నీవు నములునది అగ్నిహోత్రము అయి ఉన్నది అంటూ ఆ మునులు వీరందరూ కూడా ఆ భగవంతుణ్ణి ఇంకా కీర్తిస్తూ ఉన్నారట. ఆ విధంగా ఆ భూమిని రక్షించినటువంటి ఆ భగవంతుణ్ణి చేస్తూ ఉన్నారు. అంతేకాక ఇంకా అంటున్నారట, హో ప్రభు, నీ నిరంతర అవతారములు అన్ని విధంగా దీక్షలకు కోరికై ఉన్నవి. నీ మెడ ఉపస్థానము అయి ఉన్నది, నీ దంతములు దీక్షాఫలములై ఉన్నవి, సమస్త కోరికలను అంతము అయి ఉన్నది. నీ జిహ్వ దీక్ష యొక్క పూర్వకర్మలై ఉన్నాయి. నీ శిఖరము హోమ రహితమగు అగ్ని అయి ఉన్నది, ఉపాసన అగ్ని అయి ఉన్నది. నీ ప్రాణములు సమస్త కోరికల సముచ్చయమై ఉన్నది అంటూ ఆ వరహ భగవాన్ని ఇంకా ఇంకా పొగుడుతూ ఉన్నారట ఆ మునులందరూ కూడా. ఇంకా అంటున్నారు ఆ మునులు, అక్కడ కూర్చున్నటువంటి ఆ బ్రహ్మ మునులు తర్వాత వాళ్ళందరూ కూడా ఇంకా ఇంకా భగవంతుణ్ణి పొగుడుతూ ఉన్నారట. ఓ దేవా, నీ రేతస్సు సోమయజ్ఞంగా పిలువబడుతూ ఉన్నది, యజ్ఞమై ఉన్నది. నీ వృద్ధి పాతకాల అనుష్ఠానమై ఉన్నది. నీ చర్మము స్పర్శ అగ్ని స్టోమయం యజ్ఞమై ఉన్నది, అందులో వేసేటువంటి సప్తధాతువులు అయి ఉన్నాయి. నీ దేహపు సందులు 12 దినములందరూ నిర్వహించేటువంటి ఇతరములకు వివిధ యజ్ఞ చిహ్నములు అయి ఉన్నవి. కనుక సోమము అసోమము అనేది సమస్త యజ్ఞములకు నీవే లక్ష్యమై ఉన్నావు. కేవలము యజ్ఞముల ద్వారా నీవే బంధితమగుదువుగాక అంటూ ఆ భగవంతుణ్ణి శాంతింపజేస్తూ ఉన్నారట వాళ్ళంతా ఇంకా పొగుడుతూ. సో ఇంకా ఆ భగవంతుని ఈ విధంగా పొగుడుతున్నారు. హే భగవాన్, నీవు దేవదేవుడవు, అఖిల స్తుతుల చేత వేద మంత్రముల చేత యజ్ఞ భారముల చేత అర్చనీయుడు నీవు. నీకు మా మనస్సులు గోచమైనటువంటి సమస్త భౌతిక కల్మషముల నుండి విడివని ఉన్నటువంటి శుద్ధ మనసు చేత నీవు అనుభూతము కాగలవు. ఎందుకంటే ఆ భగవంతుడు సాధారణంగా భక్తి మార్గంలో ఉన్నటువంటి వారికి మాత్రమే ఆయన అవగాహన అయ్యేటువంటి వాడు. సో ఆయన అవ్యక్తుడుగా ఉండేది. ఎవరికి మరి ఆయన ఉంటాడు అంటే ఆ భగవంతునిపై నమ్మకం ఉన్నటువంటి వారు. సో వీరందరూ కూడా ఆ భగవంతుని స్తుతిస్తూ ఆయన్ని యథార్థంగా ఎరిగినటువంటి వారు. సో కనుకనే వారు అంటూ ఉన్నాడు ఇంకా, సో మేమందరం కూడా నీకు గౌరవపూర్వకమైనటువంటి వందనాలను అర్పిస్తూ ఉన్నాము అంటూ ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నారట. ఇంకా ఇట్లా కీర్తిస్తున్నారంటే, ఓ ధరణీధర, అంటే ధరణిని ఉద్ధరించినటువంటి వాడు కదా. సో ఓ ధరణీధర, నీవు నీ కోరలచే ఎత్తిపట్టినటువంటి పర్వత సహితమగు భూమి జలము నుండి బయలువెడిన మత్త గజమును దహిరించినటువంటి పత్ర సహిత కమలముల వలె శోభాయమానంగా విరజిల్లుతూ ఉన్నదయ్యా ఈ ధరిత్రి అంటూ ఆ భగవంతుణ్ణి ఇంకా వారు పొగుడుతూ ఉన్నారట. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ దేవదేవ, మేఘాలంకృతమైనప్పుడు ఘన పర్వత శృంగములు సుందరంగా తయారైనట్లుగా దంతాగ్రమణ ధరణి నిలిపియున్న కారణంగా నీ దివ్య దేహమున సుందరంగా ఒప్పారుచున్నది.
ఎలాగైతే ఆ మేఘాలన్నీ కూడా పెద్ద పెద్ద పర్వతాలని ఆవరించి ఉన్నప్పుడు అవి ఎంతో శోభాయమానంగా కనిపిస్తూ ఉంటాయో, ఇక్కడ కూడా ఆ భగవంతుడు అంతటి దివ్యమైనటువంటి పర్వతాల మాదిరిగా ఎత్తుగా ఉన్నటువంటి వాడు. ఆ ధరణిని తన కోరల పైన నిలిపినటువంటి వాడు. సో ఆ విధంగా ఉన్నటువంటి మహాపర్వతాలు శోభాయమానంగా ఎలా అయితే కనిపిస్తూ ఉన్నాయో ఆ విధంగా ఉన్నావయ్యా నీవు అంటూ వారు పొగుడుతూ ఉన్నారు. ఇంకా వాళ్ళు ఆ భగవంతుణ్ణి అంటూ ఉన్నారు, హే ప్రభు, స్థావర జంగము వాసులందరికీ నివాసం ప్రయోజనమైనటువంటి ఈ ధరణి నీ చేత ఉద్ధరించబడినది కనుక ఇది నీ భార్య అయి ఉన్నది, నీవు పరమపితవు. సో ఆ భగవంతుడే కదా, భగవద్గీతలో కూడా చూసాము ఆయన చెప్తారు, ఈ క్షేత్రము ఏదైతే ఉందో క్షేత్రంలో బీజ ప్రదాతను నేను అని చెప్తున్నారు. అంటే ఈ ధరణి మాతగా పితగా ఆయన ఈ బీజాన్ని ఇచ్చేటువంటి పితగా ఆ భగవంతుడు మనకి ఉన్నటువంటి వాడు కనుక సర్వజనులకు పితగా ఆ భగవంతుడు ఉన్నాడు. ఎందుకంటే బ్రహ్మకుడిని కూడా సృష్టించినటువంటి వాడు ఆయన. సో కాబట్టి ఈ భూమాత తల్లిగా మనం భావించినప్పుడు ఆయన ఆయన అందరికీ కూడా పరమపిత ఆయన అని చెప్తున్నారు. అట్టి నీకు భూమాతతో సహా, ఎందుకంటే తల్లి కదా, సో ఆ భూమాతతో సహా వందనాలు అర్పిస్తూ ఉన్నామయ్యా. నిష్ణాతుడైనటువంటి యాజ్ఞికుడు అరణియందు అగ్ని స్థాపితమైనట్లుగా స్వయ తేజంతో నీవు ఈ ధరణినందు నిలిచి ఉన్నావు అంటూ ఆ భగవంతుడు స్వయం ప్రకాశంగా ఉండేటువంటి వాడు. మనం ఆ భగవంతుని యొక్క తేజోమానం, ఆ భగవంతుని యొక్క ధామంలో సూర్యుడి తేజస్సు కానీ, చంద్ర తేజస్సు కానీ, విద్యుత్తు కానీ, అగ్ని తేజస్సు కానీ అవసరం లేనటువంటిది. సో ఆ భగవంతుడు ఆ విధంగా తేజోమానంగా ఉన్నటువంటి వాడు, ఈ లోకాలన్నింటినీ కూడా భరిస్తూ ఉన్నటువంటి వాడు. మరి అటువంటి ఆయన ఈ ధరిత్రికి భర్తగా ఇక్కడ భరించేటువంటి వాడు, ధరిత్రిని భరిస్తూ ఉన్నటువంటి వాడుగా ఇక్కడ చెప్పబడినటువంటి అంశము. ఆ మునులందరూ కూడా భగవంతుణ్ణి కీర్తిస్తూ ఉన్నారు, ఇంకా ఆయన్ని కీర్తిస్తూ ఉన్నారు ఈ విధంగా, దేవదేవుడు అయినటువంటి నీవు వేరెవ్వరువు కాదు, ఆ దేవదేవుడు అయినటువంటి నీవు ధరణిని జలము నుండి ఉద్ధరించగలిగినవు, నీవు ఆ దేవదేవుడు కనుకనే ఈ ధరణిని నీవు ఉద్ధరించగలిగినవు, మరెవరు కూడా ఈ ధరణిని అంటే ఆ సముద్రంలో మునిగిపోయి ఉన్నటువంటి ధరణిని ఉద్ధరించగలగలేరు. విశ్వ సృష్టి యందు నీవు పరమాద్భుతంగా వర్తించి ఉంటివి కావున ఇది ఏమీయును నీకు అద్భుతమైనటువంటిది కాదు, ఎందుకంటే మరొకరికి సాధ్యమయ్యేటువంటిది కాదు. ఆ సముద్ర అడుగు భాగంలో ఉన్నటువంటి ఆ దరిద్రుడిని పైకి తీసుకురావడం అనేటువంటిది ఇతరులకు ఎవరికి కూడా సాధ్యం కాదు. ఎందుకంటే ఈ సృష్టి అంతంతా కూడా ఉన్నటువంటి పరమాద్భుతంగా ఉన్నటువంటి ఆ భగవంతుడికి మాత్రమే సాధ్యమయ్యేటువంటిది. ఆయన భగవద్గీతలో కూడా చెప్తారు, ఈ విశ్వంలో ఉండేటువంటి అన్నీ కూడా మణిహారంలో దారంలాగా, దారం ఏదైతే ఒక హారంలో ఉండేటువంటి మణులన్నింటినీ కూడా, లేదా ఒక పూలమాలలో ఉండేటువంటి పువ్వులన్నింటినీ కూడా ఒక దారం ఏ విధంగా అయితే ఒక సుందరమైనటువంటి హారంలాగా తయారు చేస్తుందో, అదే మాదిరిగా ఆ భగవంతుని పైనే ఆధారపడి ఉండి ఈ గ్రహాలని, కోటాను కోట్ల గ్రహాలన్నీ కూడా ఈ గురుత్వాకర్షణ శక్తి అంటుంటాం మనం. సో ఆ విధంగా ఆ భగవంతుని పైనే ఇవన్నీ కూడా ఆ భగవంతుని యొక్క మాయ చేతే, ఆయన యొక్క అద్భుతం చేతనే ఇవన్నీ కూడా సృజించబడి వాటి యొక్క కక్షలో అవి తిరుగుతూ ఉన్నాయి అని చెప్పి ఇక్కడ వీళ్ళందరూ కూడా పోతున్నారు. భగవద్గీతలో భగవంతుడే మనకి ఆయన చెప్పినటువంటి అంశాలు కూడా అవే. ఇంకా వారు పొగుడుతూ ఉన్నారు ఆ భగవంతుణ్ణి, ఓ పరమేశ్వర, మేము నిశ్చయంగా జనలోక, తపలోక, సత్యలోకములనేటువంటి పరమ పవిత్రం లోకంలో వాసించే వారమే. ఎందుకంటే ఇప్పుడు ఉన్నటువంటివి ఆ భగవంతుణ్ణి ఎరిగినటువంటి వారు మూడు లోకాల్లో ఉన్నటువంటి వారు మాత్రమే వచ్చారని చెప్పారు ఇంతకు ముందు కూడా మనకి. సో కాబట్టి వారు అంటున్నారు ఇక్కడ, ఆ ఋషులు అక్కడికి వచ్చినటువంటి వారు, ఓ పరమేశ్వర, ఓ దేవదేవా, మేమందరము నిశ్చయముగా జనలోకము అంటే ఉన్నతమైనటువంటి లోకాలు మనకు ఉండేటువంటి ఈ లోకాల్లో, తపోలోకము, సత్యలోకము అంటే ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకము ఆ బ్రహ్మదేవుడి యొక్క లోకమైనటువంటి సత్యలోకము కనుక ఆ పరమ పవిత్ర లోకాలే అవన్నీ కూడా. మరి అటువంటి లోకాల నుండి అటువంటి లోకాలలో ఉన్నటువంటి వారమే మేము. అయినను దేహమును విదిల్చినప్పుడు నీ జూలు నుండి అంటే ఆ సముద్రం నుండి బయటకు వచ్చిన తర్వాత ఆ వరహావతారంలో ఉన్నటువంటి భగవంతుడు ఇట్లా జలధరించారని చెప్తారు. అప్పుడు ఆ జూలు, ఆ వెంట్రుకలపై ఉండేటువంటి నీరంతా కూడా వెదజల్లబడి ఆ లోకాలలో ఉన్నటువంటి వారి మీద పడిందట. దాని ద్వారా మేము మరింత పవిత్రమయ్యామయ్యా,
మేము ఇంతకు ముందే పవిత్ర లోకాలలో ఉంటూ ఉన్నప్పటికీ కూడా నీ అనుగ్రహం చేత మేము ఇంతకు ముందే పవిత్ర లోకాలలో నివసిస్తూ ఉన్న వాళ్ళమే అయినా కూడా నీ ఆ జూలు నుండి వచ్చినటువంటి, అంటే జూలు నుండి వెదజల్లబడినటువంటి నీటి బిందువుల ద్వారా మేము మరింత పవిత్రమయ్యాము అంటూ ఆ ఇక్కడ ఉండేటువంటి ఈ లోకాలలో 3 లోకాలలో ఉండేటువంటి వారు పైన ఉన్నతమైనటువంటి లోకాలు జనలోకము, తపోలోకము, సత్యలోకంలో ఉండేటువంటి, ఇక ఆ తర్వాత కింది లోకాలు ఏవి కూడా వారు ఆ భగవంతుణ్ణి గ్రహించలేదు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఇక్కడ భూలోకం ఎలాగ ఉంది, ఇది ధరణి ఆ నీటిలో మునిగి ఉన్నటువంటి పరిస్థితి. సో ఇంకా ఆ భగవంతుడిని వారు కీర్తిస్తూ ఉన్నారు ఈ విధంగా. హే భగవాన్, నీ అద్భుత కర్మలు అపారమైనవి. నీ కర్మల యొక్క అవధిని తెలుసుకోగోరాలి అని ఎవడైనా అనుకున్నట్లయితే అటువంటి వాడు బుద్ధిహీనుడే అంటూ చెప్తున్నారు. ఈ విశ్వము నా ప్రతి ఒక్కరూ ప్రబలమగు యోగ శక్తి చేత బద్దులై ఉన్నారు కనుక దయతో ఈ బద్ధ జీవుల ఎడ నిర్హేతకమైనటువంటి కరుణ చూపువయ్యా, మా అందరినీ కూడా ఉద్ధరించవయ్యా అంటూ వారందరూ కూడా భగవంతుడిని వేడుకున్నారట. సో ఆ విధంగా మునులు పలికినటువంటి మాటలను మరలా మైత్రేయుడు చెప్తూ ఉన్నారు. మైత్రేయుడు ఈ విధంగా అంటున్నాడట, ఈ విధంగా సమస్త మునులు బ్రహ్మవాదుల చేత అర్చితుడైనటువంటి ఆ వరాహ భగవానుడు తన గిట్టల చేత ధరణి తాకి, అంటే తన కాళ్ళ పాదాల ద్వారా ధరణి తాకారట, తర్వాత తాకి దానిని నీటిపైన నిలిపాడయ్యా అంటూ ఆయన చెప్తూ ఉన్నారు ఇక్కడ జరిగినటువంటి విషయాన్ని. ఇదంతా కూడా అంతకుముందు బ్రహ్మ దేవతలకు వివరించినటువంటి అంశాన్ని మళ్ళీ ఇక్కడ చెప్తూ ఉన్నారు. ఈ రీతిన సమస్త జీవ పోషకుడైనటువంటి ఆ విష్ణు భగవానుడు, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ధరణిని జలము నుండి ఉద్ధరించి జలము పైన తేలునట్లుగా దానిని నిలిపి తన స్వధామానికి తిరిగి వెడలిపోయారయ్యా. ఆ వరహ రూపంలో ఉన్నటువంటి భగవానుడు తిరిగి తన స్వధామమైనటువంటి ఆ గోలోక బృందావనానికి వెళ్ళిపోయాడు అంటూ ఆ మైత్రేయ ముని విదురుడితో చెప్తున్నటువంటి అంశాన్ని ఇక్కడ మనము వినడం జరిగినటువంటి దీంట్లో. సో ఈ విధంగా ఆయన ఈ ధరణి మాతని ఉద్ధరించినటువంటి అంశము మనం చూసాము. సో నెక్స్ట్ క్లాస్లో అంటే మరొక క్లాస్లో ఆ వరహాదేవుడికి హిరణ్యాక్షుడికి మధ్య జరిగినటువంటి యుద్ధము, ఆ హిరణ్యాక్షుడు ఎవరు, ఏ విధంగా వచ్చారు అనేటువంటి అంశాన్ని మరొక క్లాసులో చూద్దాము. సో ఈ విధంగా జరిగిన తర్వాత ఇక మనకి శ్రీమద్ భాగవతంలో చెప్తూ ఉన్నారు, వరాహ భగవానుని ఈ కమనీయమైనటువంటి మంగళకర కథ ఎవరేని భక్తితో శ్రవణం చేసినట్లయితే లేదా వర్ణించినచో ఎల్లరి హృదయములందు నివసించేటువంటి ఆ జనార్దనుడు, ఆ పరమాత్ముడు, అందరి హృదయాలలో ఉండేటువంటి ఆ పరమాత్ముడు, ఆ దేవాది దేవుడైనటువంటి ఆ క్షీరోదక సాయి విష్ణు అందరి హృదయాలలో ఉండేటువంటి వాడు కనుక ఆ నివసించేటువంటి అందరి హృదయాలలో, సమస్త జీవుల యొక్క హృదయాలలో నివసించేటువంటి ఆ జనార్దనుడు మిగులు ప్రసన్నుడవుతాడు అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవాన్ యొక్క పలు అవతారాల్లో మనము వచ్చినప్పుడు ఆయన వర్ణించేటువంటి ఆ కర్మలన్నీ కూడా చాలా కమనీయమైనటువంటి చరిత్రగా జగమంతా తెలుసుకోవాల్సిందని చెప్తున్నారు. అటువంటి ఆ చరిత్రలో ఆ కథలను వినేటువంటి భక్తులు అందరూ కూడా, అలాగే వాటిని వర్ణించేటువంటి వారు వీరందరూ కూడా అలా చేయడం ద్వారా, వినడం ద్వారా, వినేటువంటి ఆ భగవద్గీత భాగవతాలను అధ్యయనం చేస్తూ ఉన్నట్లయితే అందరి హృదయాలలో ఉన్నటువంటి ఆ భగవంతుడు చాలా ప్రసన్నుడవుతాడు, అందరినీ కూడా ఉద్ధరిస్తారు అని చెప్తారు. అలాగే ఇంకా చెప్తున్నారు ఇక్కడ, దేవదేవుడు ఎవని ఎడ ప్రసన్నత నొందించినప్పుడు లభింపనిది ఏది కూడా మిగిలి ఉండదు అని చెప్తారు. సో శ్రీమద్ భగవద్గీతలో కృష్ణ భగవానుడు అర్జునుడితో చెప్పినటువంటి అంశం, ఓ అర్జున, ఇంతవరకు నేను నీకు వివరించిన దానికంటే ఇంకా ఉన్నతమైనటువంటి ఆ అంశాలను నేను నీకు వివరిస్తాను. దీనిని తెలుసుకున్న తర్వాత ఇంకా ఏది మిగిలి ఉండదు, ఈ భౌతిక ప్రపంచంలో నీవు తెలుసుకోవడానికి ఏది మిగిలి ఉండదు అని చెప్తున్నారు. సో ఇక్కడ కూడా ఆ సుఖదేవ గోస్వామి వివరించేటువంటి విధానాల్లో చెప్తూ ఉన్నారు, ఆ దేవదేవుడు ఎవరి ఎడైనా ప్రసన్నత నొందినట్లయితే
అతనికి ఇంకా కావలసినది ఏది కూడా ఉండదు అని చెప్తారు. సో దానికి మనం ఎన్నో భాగవతముల కథలు చదువుతాం. గజేంద్ర మోక్షం చదువుతాము. ఆ కుచేలుడిని భగవంతుడు కరుణించడము. సో అనేక రకమైనటువంటి ఆయన అత్యున్నతమైనటువంటి పరిపూర్ణ స్థాయికి ఆ భగవంతుడు ఉద్ధరిస్తారు అని చెప్తారు. ఆ అందరి హృదయాలలో ఉన్నటువంటి భగవంతుడు, ఆ భగవంతుని యొక్క లీలలను, ఆ భాగవతముల యొక్క కథలను ఆ భగవంతుడు చెప్తారు. స్వయాన భగవంతుడే చెప్తారు. నా భక్తుల యొక్క దివ్య కథలను ఎంత ఎక్కువగా వింటే అంత మహోన్నతి చెందుతూ ఉంటుంటారు అని చెప్తారు. వారి కథలను వినడం ద్వారానే నేను ఇంకా ఎక్కువ సంతోషంగా ఉంటానని చెప్తుంటారు. సో ఆ విధంగా ఈ భాగవతములైనటువంటి వారి యొక్క కథలను వినడం ద్వారా విన్నటువంటి వారందరికీ కూడా సకల శుభాలు కలుగుతాయి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో ఆ విధంగా ఆ భగవంతుని యొక్క లీలలను మనం ఎవరైతే ఆ మానవేతరుడు తప్ప మరెవ్వరు ఈ లోకం నందు వసించుతారు. జీవితపు చర్మగమ్యం పట్ల అనురక్తులు కాకుండాను సమస్త భౌతిక వేదనల నుండి ఆ మనుజుని ఉద్ధరించగలిగేటువంటి ఆ భాగవోత్తముడు ఎవరు అంటూ ఈ చివరి శ్లోకంలో చెప్తున్నారు. ఆ భగవంతుడు కాక, ఆ కృష్ణ భగవానుడు కాక మరెవ్వరు అంటే ఈ సాధారణ బద్ధ జీవులను, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి జీవులందరినీ కూడా, ఈ లోకాలన్నింటినీ కూడా ఉద్ధరించగలిగేవాడు ఆ భగవంతుడు. వివిధ అవతారాలుగా ఆయన ఈ జీవులందరినీ కూడా ఉద్ధరించేటువంటి వాడు ఆ దేవాది దేవుడైనటువంటి ఆ పరమేశ్వరుడు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.